그렇다면 그 다음으로 수술적인 치료에 대해서 한번 여쭤볼게요. 어떤 수술을 하게 되죠? 결국에는 구멍 넓히자예요. 수술 시간도 코 수술은 비염 때 말씀드린 것처럼 비중경, 망곡증 교정, 그다음에 합의학계 수술 한 30분 정도 걸리는 수술이 될 거고요. 네. 한 번 수술하면 평생 또 수할 일은 뭐 거의 99% 없이 요즘에는 거의 코 수술은 그걸 끝나게 되고 목을 넘어가서 목젖 주변 수술은 과거에 목젖을 다 자르고 막 피나고 막 엄청 많이 했는데 요즘에는 그렇죠. 목젖 주변을 레이저로 간단하게 좀 줄이는 방법이 있습니다. 시간은 한 10분, 15분 정도 걸리게 되고 편도가 어릴 때는 크다가 나이 들면 줄어드는데 안 줄어드는 분들이 간혹 있어요. 그럼 편도도 같이 줄여주면 현저하게 좋아집니다. 그럼 수술 같은 경우에는 수술을 하고 나면 바로 효과를 볼 수 있나요? 수술하고 나서 아무래도 한 달 정도는 코랑 목이랑 부으니까 곧 지나고 보통 3달째 평가하게 되는데요. 실은 그거는 해봐야지 알아요. 왜냐면 사람마다 배둘레, 목둘레, 자는 모양이 다 다르거든요. 그래서 그거는 실은 어느 정도 효과 있겠다라는 생각을 하니까 수술하자고 권하는 거고 그게 효과가 예상대로 높으면 제일 해피한 거고 그게 부족하다 그러면 그때는 양압기를 쓰는데 이게 단점이 뭐냐면 불편한 것 플러스 입을 벌리면 효과가 없어요. 왜? 벌리는 순간 공기를 새버려요. 그러면 이게 하나만 하거든요. 그런데 입을 다물려면 결국 코가 좋아야 돼요. 코도 좁고 목도 좁은데 양기를 딱 써놓으면 그 공기를 여기까지 전달하려면 되게 힘들어요. 답답해. 그래서 수술이 효과가 설령 없더라도 양압기를 쓰는 데 있어서는 굉장히 유리할 것이고 그래서 제가 봐서는 코가 좁으신 분들 저는 무조건 실은 코는 넓히고 보자고 얘기를 하긴 합니다. 예.